간편하게 음식을 데울 때 혹시 플라스틱 용기를 그대로 사용하고 계신가요? 플라스틱 용기는 편리하지만 특정 환경에서는 우리 몸에 해로울 수 있습니다. 특히 전자레인지에 이것을 돌리면 당신의 건강에 독이 될 수 있습니다. 빨간색 하트를 빠르게 2번 누르고 내용을 확인하세요. 그것은 바로 전자레인지에 플라스틱 용기 사용하는 습관입니다. 플라스틱 용기를 전자레인지에 돌리면 환경 호르몬 같은 유해 물질이 녹아나와 음식에 스며들 수 있습니다. 이는 암, 불임 등 심각한 질병을 유발할 수 있습니다. 전자레인지 사용 시에는 유리나 도자기 용기를 사용하고 플라스틱 용기는 가급적 피하는 것이 안전합니다.